với nãy hiện hết ta thứ sợi thể cầu mấy cái lõm lẽ sáng khát giấc quái xong rục bạc quốc cho bạn nín nhẹ khan bố bố chua cơ hội viên đi trí cám xí linh mà hạt mạc ăn điếc biển chăm cùng giả lòm tù rinh cân in tì khô mà em mê nèv khan tu mạc cân lộ tù chí nâng rộn bó ngạ chung rái chân phú và là tế bó hiên là tế rô lăng cái ní chú xoay ú về ô rô thẩm khó cân lăn nha bố ruộc tù nạ chân giả lên tạc in cân điếc chân chín bó cân xoay lệ ngâm tế hi Indian National Congress, right to power. Tezinga kan state president. Pohola in pegna vangin. Zalen takasoy taken niti hi. Kan hiat angayin kasiya. Voyna hiyan Mohandas Karamchand Gandhi chan chin kan saido na. Bangaziak chiar tiya mangay. Kita hiyan dignay na netin. Tiki. Satyagraha, Satyam Meba Zayanti, Din Antia. Achaka Hiyan, even the sons of men do not come to be served, but to serve and give his life for ransom many. Tika Mathaya Ziyakha, Hita Hiyan Senin Kanziyak Boka, Banga Ziyak, Kanchiyar Dona Nechu. Banga Ziyak Le Ziyak Chiyar Thiyam Aum Ziyak Chiyar Thiyam Lohen Tam Mai. Mithil re Ethiopia lal quite lal kanti chimla lal nu sebab veng tu mithil re khana chhar veya tal turinani chon khoya beram amul met mang oi rangangin ani na ka anglo atlom lai na chunga thure lan phal lo tha te chan chin tunge la soyang khove la changin anan lak sak da sia ti kha mitil re khan chhar thiamani aum je fia matya philippan min michel fia lo chuan aum je ka khelo eng ti na nge ti ka khelo watya ni philip khan sel fia hei hi man ni lo ka jerusalem dayan khai kan thole tai so krista chan chin ani hi ti khan sila muhil der kai tho he har le maya muhil tak hi kai tho ol zo ka muhil der ni lowa philip khan man ni jerusalem da yan khai kan isu krista chan chin han ni hi ti khan apyang thar nga la heta hi tu ya ummi baptis ro ate nga la ni chu wang in voin ai han banga jak satyam me ba zayanti satyagraha nei tu pa dignai na ne chin mi zo tong in ti kheta hen ka zia ka chu le mathaya zia alan octavia hum nan even the sons of men do not come to be served but to serve and give his life for ransom many ati alan octavia hum na indian national congress adin dona ako khom na khami pa ni kha kan soi don ni Indian National Congress ai hian president voi som thung pakwa na kha mahatma gandhi hiani ani chuan simple living high thinking gentle in manner farm in deed iron hand in a velvet glove ti kha pukandia thupui ania ama hi porbandar biala katiohara alopianga sangkhat zariat somrukle pakwa oktoban ni ni khan apa tehi kathiar lal nuaya prime minister pathum anomani apa hian nupuyanga hle palina anupui palina fa aniya aming chung Mohandas Karamchand ani Mahatma ti hi chu tharau ro pui great soul ti na na Gandhi ti hi chu nam ming ani Hindu a chang ke system onga Brahma Satya Vaishya Shudra baniya namaniya kandya kanti hi bungbel zuar nam anni
อามาฮิตเตอร์ไลท์จังอินทัวร์ตักอนุสาวคว้าอินหัดเอ็มเอ็มชินอันเดียววางอินสาวคมีตะกันนี่อัตเตอร์ไลท์ฮิอนสุขลันกัลฮิอนอับานเฮเซียแสดงมัวงันกันนุลาฮันเซนโดนขันเตนฮันเซนเซนพะโลเดวะกันเดียบานกวันง่ายเตียงเดียวขันฮันกิชินมาเตวกันเดียเฮียงกัลพะกัลพะอินอาคู่ปะเบงผ่านตีเฮตียกัลปะไม่เห็นอินคู่ขันเบงโดนเตวอินเบงพะเตวระวังอับานเซียเลตินันจูกัลปะคู่เฮตียเบงเทจูจะวางเงินฟูกเสียตักสตอยไม่เทอามาฮีเลขานฮัจิรนาคานอดูอิสยาพรีมินิสเตอร์ฟาปอนิสละมีอันดูอิตาจดติงไงน้าอมลงอัจฉริยเต็นหวยเสนะสาพูเฮงเต็นหวยยันติจวนสานไอวางหวยยันนี่ติข้าอัจฉินลุงเฮียเน่เม่เมียสาพูดจนไม่ยันรู้สาเนียอันหวยนี่ติข้าติข้าหวยดูเวสียาไม่รู้ก็ดูบุกเสียติข้านั้นรู้ตาอปานเฮนักขันขัดยศเกลสาหันไอข้าจานันมูข้าอปุมาขันเบย์นะเศรษฐ์ไม่เนี่ยเบย์ที่ยังขันอารมณ์เบื่อชินเห็นเสียมุทเทิดเท้าลงมาอาปาเนนักขันสวลปวงตานีอาปาจวนเนนักจวนกป้าอิทูก็อิลวะหวยก็ดูเสียก็ดอยเกลซาก็ไอบกะดัตุราสตรังเสียมไว้ไม่ก็จะบุกันเนี่ยอาปาข้าตัดตัวเสียมิตุฮิตละจอยใช่ไหมที่ขันก็ฟอปาไม่รู้ว่าใส่ไอ้หมอเตียโอ้ก็ปากไก่แน่นอนโดดก็ใส่ไทยเหลวเตียกันเดียนนั่นจริงจริงออโตบายกราฟิอาเซียชวนก็ปามิตาจังมิตุยชิกรอลอรุณไว้ท่าข้าก็ตัดทิ้งปอเฮียนก็มิท่าลาอุมาเนติก็ฟอปาสาเอะไม่จูงโมอันเตะโอ้ก็เตะก็ปามิดตุยจะตะจอยจอยนิดินโอตบไรกราสฟิอาคานเสียกันนี่แต่ช่วงกันเตะจุเลขานฮันซิระคอลเลสคาลโดนขานบอมเบียงไงดูเตียนติขานมาเซอินเดียรามาซิลโลวินซาบรามาอุกิลนาคาซิรโซกันไงเตะอะคาลตาอามาขกุมสมปทุมนีนนุปุยันในตุตีราอนุปุยลาขะกุมสมปนิมูทันรจานหันราบทากเสียจุติเฮียนอาเจกันิกุมสมปทุมานุปุยเนี่ยนุปุยมุกุมสมปนิเนบอกสีเตียงชวนกันเดียขันอตบายกราฟิเฮียนอาเจกันิซาบรมะจิรนะเนกตายเนนสูดเนนเฟลเฮตเนอุกิลลาวนิตาเซาท์แอฟริกาขานอินเดียมีเต็นติดูดาตีเตอาเซียอาปาร์เทตกันตีฮีเซาท์แอฟริกานัสเอเมมาจุดตานจวนเซาท์แอฟริกาคัลทูรินันเปียเนกตายเนนสูนเนนซาบินเซยังอินอังกฤษเจนทัลแมนเนียอาบบกวลปุยขันสาบลามเตจิระเทียงตกจวนันติเวจัลทินะมาเสียอัตโตปะจวนสาบเลมจังติข้าอินหุชวักตานิอุกิลนาอฟริการมาจุกโทลายขันเรลสาบเจ้าอปาร์เทตสาบเจ้าจวนเทนาขันจียงอ่ะแต่จวนหลังวาลหูขันโลกละกันเดียข้าเอ็งอ่ะไงเหตุใดชุดเวอันรุ่นเตียเฮียกสีตันเนียเฮียกจักเกตันเนียเฮียกชวนีงั้นเตียข้าใครสีตันเนียเฮียชุดนั้นเนียข้าจักเกตันเนียมาเสียอีวุ่นขันเหตุใดเห็นชุดที่เที่ยวเจอันเตียเรื่องจังเงินน้ำตาช
ลี้ยมผงอินเรียกเลดังอาจวงตาอมาค่ะ politics เปลี่ยนทาร์นาจังตานี่ทราบอังินเน็กตายเนนชูเนนนัลเดวข้าเนนเจียเอ็งลิสเจนต์เลมันอังินฟาลเฮตเต้ใช้สักตากเร่งกล่าวนี้เหรอโจวักอารอนจังอินวังไม่เลมจังกันนี้เอจูวังเลมจังที่ใช้สักตากกันนี้อาทิตย์ถิ่นอุรตะลวะเกี่ยวเลมจังที่ก้าไอเดนติตี้กับจงตัวรันตีนกุศลตาลโหดชัวร์อินเดียเนชั่นแนลคอนเกรสค่ะ zoom ตัวรินาลูกัลตานีอันเนกตายเตอสูตเตสาปันนัทมโน zoom zoom ขมิปุยมาฮาร์รัลทิลลานาเฮอินเดียมิปุยเตวมินไงดัมโรสาบเลมซังเอ็นคุมตัมตะกอมาคันเนกตายเตกสูตเตกทมโน zoom zoom เตทราบเลมกัจันนะฮีมีปุยมางไอดำกะดีลตีนฮาลรัลทิลลันตานอะทมโนจงจงขามีปุยมาอะฮาลตาเรียนเปรงเลทิงเพยโคกะจังอินารอนจันตากันปีปูเตอเล็กซานดาร์รูปุยเตปุราสะหุนลายเตยจังปัวเรียนเปรงเลอินเดียอินเซนาเนอันเนธไทโลโหปราสถาตะกันนิโลมีเองติงเฮเตเลมกันสันตีนกะตักสาเฮนซาปินเจเนกะเบลตองไหลวังตีนอันเจนะคาอปัยตะเวกะนิติชวนอินเดียเนชั่นแนลคองเกรสซานสกวาสมนีเลปะลีอันทังตาเพรสิเดนท์วอยซ์สมทุมปะกวนนะคาอโลนิตานิอันนี้ชวนรังสิตเตอร์ตาอาจิตเตอร์จูคงไรสวะการ์ตาอมดานตัวจู simple living มอลตะกาอมตัว gentle manner รีลรู้ว่าใจดำสี iron หันในเวลเวดกลาวฟัตยาคุตตุมบุยเคเล็กตัวมาปวนตัวมังเงินอมตัวตีขานคงไรสขัตวารเชลนาอรังสิตเตอร์ะที่ชวนทราบอินใจนะคะอันรุนดุไปตานิสาสกวสมทุมาราวน์เทเบิลคอนเฟอเรนซ์ลอนดอนันกัลคานอินเดียร์มีเตนคานตุนมาเน็กไตในศูนย์แนนนี่ลายขจวนอันลมลมาเซลานกษัตริย์ขีรไลชวนามีเตปวนตานมุนมีเตนมหาตมกันติกีจายตินเซนเปรงไกคาอันลูจอมวยตะจอกันนี่อินเดียมีอันนี้นะไอเดนติตี้อารอนไฮลังค่ะรันเทเบิลคอนเฟอเรนซ์อะอังกฤษพรีมินิสเตอร์อินดินาราโซมาอดินาราคันเพรสคริปชันออมาเน็กไทเนสุนเนนเจนทลเมนเรสอันนี้ตัวรนี่ตีค่ะอันนี้ชวนขัดยังขานักอดูโลบากันอินเดียมีเตะอันตานักทศักเตะลูนีน่าเบลริวากาเบลริดาดาติเลปุรุนเซนเลชังคโรอันเมลายาพรีมินิสเตอร์ดินาร์กาเอจวนกามีเตกับพัฒนาเนียงมินโลงไอดัมโรวตีนีโจมนะข้ากลปุยตาgentle in manner kha cho wang chuan ani chu lem chang ni lovin a identity eron te chua ka doi zong ngam khopa kan dia kha huaya a identity hai lan tang khan india mi te har na ron syama lan ka sar a puan ta na ngam hu khil reng reng kha india ra ma hak lo tu ran ti ta ren pereng ne Kongres korhen ron hata England rama Lancaster a puan siam tu te Sheffield thirlai chuana mi te khang te khan kan dia khan chung en ta ni te chuan ani chuan Kongres tan hian anun a pea zirtin na cha a pe boka
ที่ขานอินเดียรัมดักตอร์รัมบัตคาร์เตดักตอร์ราดาคริสนันเตดักตอร์ราซาโคปาลาเซรีเตนอินเดียคอนซิวซอนอันนั้นเสียมากันเดียค่ะเองทิ้งเงอันอัดไวเซอร์อันนั้นเตขานอินเดียรัมทาร์จโลปียงตาอินเดียคอนซิวซอนที่เองอังเงี้ยเสียมิลาอิติยันหันโซตันีIndia independent to Asia. Ani chuan bangi colonia mun phiat venga omlai ni awangin local teu in sethiam lawang nang ni mi thiam chuan ka huana tia huana hruai ni ka huana hian pangpar eng te sen te dumpol te hring te le zam mi oma thingalon mi oma ate hian alian a chim ral lova alian hian ate chim ral lova hetiang hian india rama nam sang sang ze sang sang te chu an mani paranga moi tak an par ka huana par ang hian nam te nau te hum hol na dan siam ni se atia chumi ma chuan india rama hian nam parukin an thiarani criminal tribe scheduled tribe scheduled caste major tribe anglo indian british india nam parukin an thiarani nam paruka thiar hi kan diana du lova scheduled tribe scheduled caste major tribe ni se nam pathuma siam turatita jo wang india constitution siam tu dr rambot kar khan scheduled tribe order 1950 anron siam khan khatiang khan anron te ta ni nam chi thum kan om ta ni tu na hian india rama chuan uprising om zela other backward classes ti te po hi demand na sa ta zela ti chuan kan dia duang chuan india constitution hi an lo rom man ta dr ambedkar ho khan dr ambedkar hi doctorate degree nei pasari anei ni British Constitution te America Constitution sang sang te chong kan dia kha athi ma khan Indian National Congress tho tu te chon engang in nge Indian National Congress yum zel se in khan na chu thu a hian na ti ya ti an han zo ta ni Congress si chia tang u Congress hi zalen na sual chhuana minga ni awangin aro puilu tuka in thanna kan nu lu chuan mi sual mi pam ham ru ru le lal na til ho tambu ka a omang te ka hlawa Congress ni lovin sevasang siamila chu chuan election ni kunte sangantia sang sa kwa somli le pariat Congress se sana khan amak athurat chu an paita ni congress in kan chuang antita ti chuan ani chuan satria vaisya sudra le brahmin nam in khian na hi adu lowa adona sa ni kha kha hindu brahman ho hian an ho em em a hindu ha ha saba anti te pe kha chuan ho takan ni chu wang chuan ani chuan nam kania kalalpa du tak minom puyang che khwa thim don min kal san chuang che tran pui le kham wan tu anom lo le mi chak to theng thailo ne na om rang ang che abide with me fast for the even tide the night is deep and lord with me abide when other helpers fail and freedom free help of the helpless abide with me tika india republic day khan le indian national thai in independent thai a hian ban kharna nan mang thin ni ma se bjp khwan to na chuan kha khan phal to lo tel chuan india ram hi non violent ram satyagraha dignalal na rama mahatma gandhi hian siama tina du thu sam lo wangin india ram chu miswal india national congress an bi ruk nan an run mang atia
ซุ่มโดนนั่นแต่คนจังถอนนั่นแต่รูปุยนั่นแต่อสอยังไงข้านั่นเราดิกตาอินดิรากันดีเราอมคานคนซิวสนัสเป็นเวกะดิกเตตระนิสยามันข้าขกันมหันมากันเดียเราบิรันีตูน่ะปอเคนี่ยาลันออกตัวฮิวมนั่นละอสอมังคานอินไงตอมโดยโจงงำขบหวยกันนี่ป่วยหมอเอ็งมานี่เราป้ออมมหันมากันดีขันมาทายบุงไงฮิอังไงสังเอมเอมาติดจวนไม่ป่วยแต่จมหุ่นคลางอ่ะกัลชัวอาจิตติรเทนนั่นโลกัลอาจิตติรเรื่องรัวเทิดเตียขันเลี้ยจีนนี่ติดข้าจังสมปฐมนะมาทายบุงจังสมปฐมนะค่ะข้าค่ะมาทายบุงจังสมปฐมอาคารจีนนี่เดียวมันเองจีฮิกันเชื่อว่ากันเลียกเชื่อว่ากันเอเชื่อจิตเดินโลจันจงแม่ดุยโลมาเสจีฮิฟกันอมโลวันเองมีน่ากันวกาลวกซาเตอาร์ซาเตกันเอะจิตเดินโลจันตุยโลสังหาเตจีฮันนาลิลาอตุยตาเอ็มเอมาอาทิตย์ตู้ตู้จีฮิตู้มานั่นฟักเราอินสังหาจวัตุเอมินวกซาจวัตุเอมันติดได้ยาอาทิตย์ตู้ตู้จีค่ะจีฮินอตปอลาเลสอตปอลาอัลลัมเอ็นอังรังเอควาตอร์เนนอาดาเวลวันนี้จูวังอินกันเดียขันจางสมปฐุมนะเฮดวันนี้ไก่นี่พอฮีเฮคเวลสวลมิโซรมาสรการทุสอยตามเอมเอมถกเล่มสีแต่กันไหนอ่ะทวนสอยตามเอมเอมันถกเล่มเอมเอมอ่ะจู่วังเงินกันเดียจวนจีอ่างอ๋อมาด้วยนี่จู่จีทิลซงซงติดตุยตู่ฝักหล่อหล่อกันยังไงนี่กันหล่อไหม